นะ สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับบรรยากาศตอนแลงๆ มาพี่น้องมา มื้อนี้ได้ป่นกบครับผม ป่นกบกับผักสดนะครับ ส่วนมากผักลวกก็มีแต่ผักคะอย่างเดียว เพราะว่าบ่าวแดงอยากกินป่นกบกับผักสดนะครับ แล้วก็ดอกแคที่ลวกนะครับ แล้วก็จักผักอีหยังดอกอันนี้ แต่ก็แซ่บครับ แต่ว่าบ่าวแดงบ่จักชื่อ มา แซ่บๆ แล้วครับพี่น้อง ต้องเว้าหลาย ต้องเสียเวลา มาตรฐาน กินยามใดก็พรศักดิ์กับคือเก่า บ่แซ่บปานใดครับ อยากเค็มมื้อนี้ อยากเค็มครับมื้อนี้ อยากนัวเลย บ่าวแดงบอกเลย ป่นกบนี่ กับยอดกระถิน เป็นที่หนึ่งครับ ลองเบิ่งผักกูดกันครับ แก่ ข้างเงามันนะกรุบเลย แต่มันกรอบครับ เทื่อแรกครับ ผักกูดสดเนี่ย ส่วนมากมีแต่เอามาแกง กระดูกใหญ่นะครับ ผักคะนี่ครับ ผักคะบ่าวแดงลวกเอง หอม ป่นนี่ซื้อมาได้ครับ ป่นอยู่ อยากเค็มป่นนะครับ พี่น้องบางคนเพิ่นว่า สดฮอดป่นเพิ่นว่า มันค่อยนัวครับ จ้ำมันบ่เบิดดอกครับ สดกินโลด บ่าวแดงอยู่ผู้เดียว เหลือก็บ่มีไผกินแล้วครับ นัว กระดูกมันครับ หวานๆ ครับ ดอกแคลวก มาแซ่บๆ กับบ่าวแดงครับพี่น้อง จักผักหยังอันนี้ครับ แซ่บๆ โอ้ สดจนอยากเบิดครับ โอ้ ขอโทษขออภัยนำก้างครับ มีแต่ว่าก้างกระดูก ธรรมดาเนาะครับเนาะพี่น้อง มันบดบ่ได้ครับ มันโตใหญ่ เพราะว่าเพิ่นอยากอยู่ก้นถ้วยแล้วครับ กระถิน ยอดกระถิน อู้ คัก กับป่นกบนี่เข้ากันแฮงครับ ผักกูดครับ ผักกูดสดๆ เลย พี่น้องเอ้ย มะเขือหวานๆ ครับ เป็นอีกเมนูหนึ่งนะครับ ที่แซ่บครับพี่น้อง มันเป็นป่นกบ เป็นป่นกบนะครับพี่น้อง กินกับลวกผัก แล้วก็ผักสดนะครับ อู้ แซ่บ เข้าท่าอยู่ครับ บ่าวแดงบ่ได้กินป่นกบเหิงแหละ เหิงๆ กินเทื่อหนึ่งก็ อู้ แซ่บครับ แซ่บ ก็เป็นอีกเมนูหนึ่งที่เอามาฝากพี่ฝากน้องนะครับ มื้อนี้ ครับ สำหรับคลิปนี้บ่าวแดงก็ต้องขอขอบคุณพี่ขอบคุณน้องนะครับผม สู่คู่สู่คนนะครับผม ที่ให้กำลังใจบ่าวแดงมาตลอดนะครับผม คลิปนี้บ่าวแดงก็ฝากพี่ฝากน้องนะครับผม ก็ฝากพี่ฝากน้องกดไลค์กดแชร์กดติดตามนะครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง คลิปหน้าพบพ้อกับบ่าวแดงใหม่นะครับผม สุดท้ายท้ายสุดบ่าวแดงก็ ขอพี่น้องสุขภาพแข็งแรงสู่คู่สู่คนนะครับผม นอนหลับก็ให้ได้เงินหมื่นครับพี่น้อง นอนตื่นก็ให้ได้เงินแสนนะครับ แบมือให้ได้แก้วมณีโชตินะครับผม โทษให้ก็จะได้มาผ่านนะครับพี่น้อง คลิปหน้าพบพ้อกับบ่าวแดงใหม่ครับผม สวัสดีครับ